各位聽眾，今仔日毋是鬼故事，特別鬼已經出來啊，passport 無 visa 提著啊，出來一月節。當今當今7月啊？7月啊，當今啊7月幾號啊？當今咱放這 show 時是已經七月幾號啊？七月差不多欲7月半咯。Because 過7月半。嚇？過啊咯。過啊咩？無啦。過啊。我拜一啊。拜一是咱是放，拜一是咱是放頭一出嘛，頭一出是啥物啊？同埋咱講是啊，咱是三幫的啊。你講咩大坑？三幫大坑。三幫大坑。嗯。大坑啊！你寫下阿龍，please 給我寫我 show 的名個了。三幫大坑。三幫大坑我會知下。啊，三幫大坑了加，我若是無阿龍我死啊！我袂寫台灣字啊。慢慢講。哎喲，我而家需要你嘛。嗯，我嘛需要你阮。我阮需要南西，佮需要青枝，需要個調啲，個調啲是個新加坡巴比拄的，你欲啊？嗯，需要我人拄。你欲呀？來個改改。這是緣來緣來，我今今日猶未 join 變了變成拄著麥當的人緣來。欸，你每看巴比拄，每巴比拄，哎，等陣介紹我特別嘉賓先。這是拄拄是啥物來啊？特別。拄嘛是囡囡仔袂使聽咯。特別嘉賓。哦哦哦，OK。特別嘉賓呢，這個禮拜就是老焦啊啊。老焦啊，我係校長啊。阿龍啦，然後佢有啊，我的老焦南西咯，啊，等陣等陣係小英就成，咱是 YouTube 會看啊，阿龍該無呢。我無夠去。啊啊，啊，你邊啊？看著。我特別暗暗數數的嘛。幫較暗淡薄曉夠滿嘅，伊係啊，計計熟熟。你係是佢有啊南西咯，我人嘅老焦南西歡迎。嗯。然後佢有加工歡迎。欸，加工狗。然後佢有啊啊新啊新椒，到底新加坡特別印尼囝，𪜶兜媽巴比拄歡迎。哎，大家好。伊到底 taxi 位。然後佢有啊，到佢到底 Skype 的位的啊啊，最主要到底 Skype 位是青枝。青枝。困起來定。有啦，青枝有啲啊。按怎我聽到唐人話是 taxi 位啊？是 taxi 嗎？哦，uncle 給你50塊。哦哦，好，50塊給我。算10塊啦，算40就好。哎呦，到厝啊！阿龍會使去啊，緊啊，人到厝了，去拄。琴日去伊。然後到底 Skype 那邊的啊毛毛菇係啊，毛毛菇嗰個佇個啊？毛毛菇個最最個那邊你看到個別人哦，青枝啊，還是最最？青枝啊？啊，青枝個喎，啥無伊無聲去啊？青枝個垃圾個佇個，無無無啊！敢若青枝青枝困去啊啦，青枝我看。青枝去 toilet 啦。哦，去 toilet。OK，了來當今咧就去講，啊，咱講7月半啦，七月半，等我 check 我個我係六日頭者，六日頭是18，今日是19號，19號是半未？無你差唔多欲半嚇。過啊！會啊！不不不不，12號，12號。啊，是差唔多欲半，加幾日就是半。對，七個12，對，今日是十，今日是13，拜19號嘛，今日是13咯。了是今兩日，今兩日就是中元節啊啦，中元節，是不是叫中元啊？對。中元節，中元節。烏蘭盛會。過2禮拜嗎？毋是咩？8月10個。7月10個到8月10個，閣有一個月咧。欸，我對彼時閣毋是通食8月10個咯，人是人嘛是欲直接欲送禮啊，送月餅的吼。19號，19號，9月19。 9月19號是下對，九月十九號是，無，今仔日是十九號啦，了拜三就是7月半咯，明仔拜啊咯，明仔，明仔咩？欸，但明仔拜咩？毋是7月7日就 start 拜啊咩？我看報道， 7月頭就破到喎個了。誒，他有拜，是講7月7月半。哦，無相位拜無相嘅啊！特別七月半毋是較大，講去燒彼個大樹爺咩？啊，是哦，毋是七月頭就拜咩？我破正拜咯。毛毛咕嚕講咩？無相位，無相嘅。哦，無相嘅無相嘅，啊啊，這個對到厝啊未？彼個毛巴巴比都。借了你，借了你。哇！你個知，你個看到，你們對下，你們對一下。我無加龍槍。係啦，加龍槍。寶寶 no 哈，please。了啊，OK，咱講七月半，七月頭，咱是當人，對咱只坐落只坐厝，啊嘛無相無相，特別特別有無相人講無相物件。所以我問看七月，攏的經驗，你的故事，你有拜，還是無拜，還是按怎？你的經驗，當今檳城啊，modern 的檳城閣有人拜的，按物件講啊。Oh, my boy so good, my boy so good。有拜，巴魯閣有拜的，較濟是七月頭拜了啦，個了。你看到我囝？拜。 Good boy. You're daddy's baby. That's a good boy. Okay, 哦，伊伊伊當時，伊當時，伊就咪得閒，伊起來撬我，立我 computer，抾我線，我電線呢行過，一今日呢怪我，在點面困。點點。我就是愛問你阿仔記得咯啊。阿仔 today good boy。對啊。 Then okay, then 講七月。我有我翁閣有拜嘛，頂頂擺時，別攏無拜啦。所以有我毋知講過哦，有時你翁毋是紅教咩？伊毋是，伊是啊，伊是拜佛，伊有伊是 Buddhist。所以哦，逐年本是我叫伊拜的，攏知影講笑過，因為我無拜本我啦。我叫伊拜，我覺得叫伊，你莫等到七月半才來拜，你會使較早拜吼。因為吼，七月半我有經驗，真正記你咗者。哦，你無咩時間去啊？七月半是？毋是，佇拜學口啊，我毋知有講過有少經驗來記你的。你講啊？彼時是我看伊拜嘛。伊逐當吼等到 last minute 咯，才來拜咯。意思講我拜七月半咧，堅持暗暝愛較暝啊，才來拜彼種的。了啊，了有時我買著，逐當有提時是我買予伊叫伊拜的咯。了有時我買著上濟，去早濟年前啊，已經有5、6年前的事啊，買予上濟哦，叫伊拜咯。咧伊，但是你拜到誠濟哦，你拜誠久的嘛。先拜幾暝？你是啥物拜？你使等陣 before 你講咧，是你使解釋就係講你拜是到底是拜啥物物件，用啥物物件？拜路邊。拜我 OK，因為我毋是嘛，我是我毋捌拜過，所以我毋知你使解釋講拜拜這個啊鬼的時吼是按怎拜的七月時？頂擺人就講買彼個雞啦、啥物啦來放掉的嘛，敢無？買兔物件的嘛，買白物嘛。雞啊，一根啊。啊，一根啥物啊？但你較 high tech 啊嘛，買雞飯，買叉燒包煞的嘛。別變的啦，別變。你無粒叉燒包就煞了，有肉就會的嘛。哦，有肉，特別有肉的，特別有肉的。那毋是買彼個，毋是人點彼個無人買無人殺的啊？啊，我會記。無人買。是咯，我會記講樣點彼個。無人買阿搭子。我知講佇啲街路有個無人買啦，紅毛丹啦，物事物個了，掂個了。我毋捌看過這個，你我看人買嗰時講。哦，OK OK OK，了 OK 了，你買買食物件，你講特別有肉。啊，愛有肉咯，特別愛有肉的。哦。特別愛有肉的，所以你愛較閒咧，就變落阿雞規轉來放掉就會了。哦，了你拜啊，袂使食的啦。啊，拜袂食愛夾，甲了物件你你你拜啊，甲了就是第二邊啊，甲了你你燒，特別愛燒了的，所以買著彼年吼，伊買著上大包啊，所以燒一久哦，燒到吼啊11點幾啊12點咯，就半燒袂了。我袂了啊！愛燒了了，燒到愛了哦，了十二點的時候，啊了我徛佇面看嘛，我就無拜嘛，佇面看，你會會準準十二點啊？我垃圾票吼，我後尾吼拎了一下，風哦，一後尾吹來，規个塗跤吼，敢若看著沙吼，敢若飛起來。飛起來吼，了不要緊，了看著因為阮厝頭前就是一個 T junction 啊嘛。啊。誒 T junction 邊搞幾隻狗咯。嚇。彼幾隻狗哦，就是彼個時間哦，按呢講彼個風吹過去呢，彼個時間狗佇邊共哮。哦，你本嚟呢？啊，按好半。哦。所以我講，我我買出時我就叫你咯，我講較緊笑，較緊笑，你較緊笑，真正叫你。哦，你你唔使我問你，你接落來，你接落來，乜是放假的，還是還是？我講我的，我講我的，特別我早一日無拜了，是我翁，因為我知人講哦，這個件你拜了哦，你 start 得了啊，你就欲袂使停的，你就欲拜落去的咯。哦。啊，因為我翁無講我個嘛，伊小是啥物嘛，所以嘛叫伊拜啦。就是講伊，講叫伊是講我本會 remind 伊會你拜啦，你逐逐年有拜的嘛。啊哈。啊，remind 伊拜咯，伊叫伊都達到伊出去拜吧。如果唔出去啊，阿對咧哦，伊拜好之後靠一人拜咪差不多。因為為咯，咱拜咧，你毋是講是初一起就會使拜啊？拜到初一起會使拜啊。十個十個咧是 after 十個是會使拜啊。初一起就會使拜了。十個啦，先拜，拜到後尾會使拜。伊會冚啊嘛？冚是30號啊？較梅啊？這個話較梅啊，所以彼時。我拜到11點的時候，就看一下吼，一個大風了。哈，這就是一個半彼時去拜。毛毛菇講咩呢？毛毛菇，毛個毛毛菇你是十九，其實拜到三十票。毛毛，我是拜到三十，後尾一日咧喎。有十個咧，十個是蝦米物件？這物事較大老桌咧，十個。十個十個十個老桌是拜祖先咯。哦，你伊幾個門開是初一就開啊啦？初一開，了了三十，就是後尾一日都都冚咯，了15號一日是拜家己的祖先咯。哦，你這物事樣燒咧大樹爺咧？彼個大樹爺，逐擺我講了，是講逐逐個區，逐逐個無相的。按怎講？逐逐個區，逐逐個無相過，彼個區都有蝦米人佇彼邊做生理。了，啥個當今攏知嗎？多數跤是川貝拉第一大新的大地啊。哦，海底啊！第一關呢？嚇，無無無，啊大主爺。大主，我是講海底啊。第一大線的，第一大線的。哦，第一大線的哦。了，啊對，第一大線的，全部來第一大線的。了了，伊母有分，伊是提提衫都殺。你是講全全全馬來亞係？你是講馬來亞係？馬對對對。馬來亞。我想伊伊講伊講白來，我講想全白啦，蝦米是全白啦？我蝦米是全白啦？我聽袂著。OK OK，是佇大細是佇大沙跤呀？嚇，大沙跤位，對，大沙跤位。然後伊伊就有分咯，就講頭頭3日是住住住住禮拜，啊，遮正人先來拜，正人就是彼個 member member 來拜先，拜三日。了過後就是做賣啥攏賣菜的先來拜，了這擺就賣魚的先來拜。等等到後尾第個啊過5日後啦，5日後就是 open for public，嚇，按呢款咯。哦。嚇，了逐逐個逐逐個區，逐逐個無相的，像講檳城阿姨潭阿姨潭的區無相，伊愛佇時煞拜，伊家己暑假，伊彼邊。特別特別7月內面就對啦。7月內面就會使啦。對，7月內面就對了的嚇。嗯。了啊啊！等陣我欲問這個啊，巴比嘟，巴比嘟，你你會你講你你到底印尼的時無拜無無攏無做按呢鬼個拜鬼的嚇？七月，當然七月。啊，去印尼無按呢啊，無無無無無只去拜，無無像新加坡、馬來西亞按呢哦。我人定定去拜哦，我人去印尼就是啊，only certain family 啦，伊人有按呢 culture，伊人就會去拜咯。有的人都毋知有按呢物件。特別到印尼有啥個有庵啊，蝦米你看大大間老做老做按呢有無？啊，無誠少。誠少，OK。嗯。了了，你來到咧是頭一擺去到新加坡的時，你佮頭一擺看著啦，講就是看著對十木鬼的時。啊，就是誒，我予你看我的房間的門就是按呢咯。哦哦哦，你對到厝啊，OK。來來來來，啊，看著。哦。啊，誒就是伊是到底佗邊啊？這邊，佗邊啊？這邊。啊，這邊。這邊我我哋後尾有你物件後尾啦。啊哈。啊！你你你，逐擺你 roommate 咧，你講係吐伊的，你記講，推。你記講話，你會記你嘅 reaction 係咩哦？你推推啊，人咗。是唔是你後尾一間？是唔是你後尾一間？啊，你你無啦啦，伊把你這吐，阮吐。啊！你吐你，你有聽福建話？啊，袂袂曉。新加坡人未曉講福建話咩？新加坡人未曉講福建話。誒，我福建無相嗎？咪是極簡未曉嘛？新加坡講話啥？我無 about 咧。像的啦。差唔多嘅嚇。你差唔多啦，差唔多。你吐，你講你吐意是你無聲嘅時候，你有你按怎會叫到伊開會咧？你講你袂講話。我袂講話，but somehow 伊會聽到我講話，but 我感覺到我家己無寫出來嘛。哦，I see, too interesting. Okay, okay. OK，你講到啲7月15，你當今到這邊嘅時，你是幾幾咯？看到人拜哦，你當今7月15嘛？七月幾？哦，加減加減有淡薄人去拜咯。攏拜，你看到拜嘅時是拜啥物物件？啊，插香啊，燒紙啊，放啊個柑啊。發粿啊！哦，我當時呢，邊呢我看到一時幾較基本是按呢，有是淡薄燒紙了，有香了，有啊阿搭子，啊阿搭子是係一個圓圓啊頂面，啊有色嘅頂面，啊你 biscuit，了閣有，無人我放我放啊個牛奶啊，咧放啊個囡仔的胎啊。喲，囡仔囡仔袋我驚。啊！囡仔的袋，旁邊巴比多啊？電當，巧克力電當。古早人放 can 去燒。毋是你，你我人古早細漢你有啊個 bubble 上個。哦，半 bubble。一個啊半 bubble 安尼哦，你看啊個塗跤伊人放按呢一包一包按呢咯。哦，你別看過老回過。我唔無啊，我馬來西亞無放吼。囡仔物件少看到見你。無咯，馬來西亞無放啊爾。嗯。刺激。每年是食，爾，較香較食。我放食啥雞啊，你看。嗯，雞係咯。未必袂使啊，新加坡有可能。新加坡，啊你學格林啊食新加坡伊人，新加坡伊人燒紙哦，伊人甲了公司用一個油桶燒的。哦。無像啊，咱愛款家己燒，甲人甲人甲人燒，伊人無的，伊人 because 伊人大，用 pigeon house 嘛，了規規個 block 人啊，用差毋多兩三個桶，白白都一個款燒。哦。欸，無啦，當今真濟毋是按呢了。哈，毋是啊。當今真濟無對路的，不是沙拉碗的有真濟。哦。伊是賣路樣應該是按呢款啊，特別有真濟人無對路，真濟真濟。我佇塗跤燒。嗯，佇塗跤燒啊，佇樣個厝 office 頭前燒啊，街路邊仔燒，有按呢款的人本的。有影肥甲規死街咯，有按呢款的人本的新加坡。無無，有的人無燒咯，有的人會按呢紙哦，這個這樣翕哦，翕來翕去咯，翕啊一死街咯。我無燒啊！意思你長長一條一條的嚇，按呢？啊，長長一條一條的啊！你是開路用的嘛？開路。哦，我毋知袂曉。欸，巴魯斯呢有 iPad 的咯，好料啊！哈？燒 iPad 啊？有有有，有燒 iPad。有 iPad 的。我會記得當阿龍叮當，咱毋是咱去食燒肉時，咱燒啊！咱去彼個七條羅萬山。七條羅萬山。教人的嘛，啥物王成紙啊，紅紙啊。安哥啦，安弟。啊。哦，安迪是賣彼個，安迪是賣臭手的。啊，臭手。臭手，臭手賣咧不丹啊，佮咧啊芥末青。嗯。因為我變數甲看樣的厝的咯，誠水的吼，彼個厝的。啊，你是燒死人啦，無像。燒死人啊啦，真貴的啊，真貴的啊，當做做乜咁貴？伊貴1000嗎？啊！欸，我想欲對面那時候，若是下來講啊，我欲去南田啊，吼，翕伊人做這會哦。南田啊，佗落有按呢物件？無咩？南田啊，無，你愛去的是頭條路，頭條路有31號。啊！頭條路阿明。頭條路啊！頭條路，頭條路你在社尾飯店。哦，會使去，會使去無？First Avenue 對面。會使去無？我之前我有想過欲揣人去做啊，佇阮啊 Penang Pack demo 嘅，你知做數？因為舊年我10月有這出戲咗，彼戲叫做兄店，就是我共你白做錄音的啊，彼个彼出戲叫做兄店，嗰就，伊兄店是有分兩个故事的，頭一個故事咧就是7月半，伊的小弟弟吉隆坡轉來會欲拜人的爸媽，伊七月半轉來了吼，共伊哥佇厝內面拄著鬼的。哦。啊了啊了，𪜶的𪜶的厝咧吼，就是做彼个樣的抓厝啊抓人的。所以我有想過欲揣彼个是叫 uncle 啊，佇 Penang Pack 頭前，佇 before 我 show 殺前啊，佇頭前會 demo 予人看，但欲無揣著伊啊，because 人人講按呢款的人最好是莫去莫莫莫去揣人來做。哦是啊，啥物事？辦辦當辦當對，我記得尤其是你知講 theatre 啊，theatre 是人講是就講 house of imagination 嘛。哦。啊，所以你 imagine 的物件有誠濟啊，佇 theatre 內面啊，無本會變有。哦。哦，你講按呢，我講予你聽，我媽逐擺講啦，啊，有魚病頂就有魚病跤。對。對。有魚病頂，有魚病跤。你佇戲台有戲台啊，戲台頂有物件做，正這個會發生啊。下跤都有人看。啊，魚病頂就是彼个 stage 咯。魚病跤就是 real life 咯。就是我的工就是戲病跤咯，因為我是講 venue 的嘛，所以我的工就是戲病跤的工。哦。我因為我毋是佇台頂做戲。 Tapi 我問你，你到底彼个 Penang Pack 有時有趁白班盞粿哦？你個湯，物件白班盞粿，班盞粿就欲過過大路去 Prima 單中。這個這個，伊講伊是戲病跤嘛，咱特別戲病跤有趁白班盞粿嘛，趁食蘿蔔啊，有趁食你四果湯嘛。四果湯。四果湯。你伊伊個戲台，伊做伊做 manager 是戲台是 Penang Pack 嘛。 John John，啊你彼个戲病跤。彼白跤的蘿蔔啊，第好食就是啊，Tanjung Bunga，你知無？第一好食上第一好食了，哪一個？伊伊伊，咱大就就就這班大啲 Tanjung Bunga，講彼個 bus stand 那邊，講當今當今的板山那邊有個嚇。板山隔壁嘛，有一個暗的嘛，對哈，對。伊個伊個莉莉，不毋是伊食的是伊是彼個啥個煙線，共你家己壓的煙線做伊簽仔的。你會記袂？我袂記啊啦。伊的簽仔，伊簽仔毋是，伊簽仔是人家啥煙線，反正予壓落來，予轉轉轉轉轉，所以伊的頭是呢。對對對對對對對。喲，哦，你老人家會記呢？敢若老人家會記。當今無了啦，伊無呢做了較久。我佇彼邊大漢呢，真係老人家會記。啊，那我嘛是人老啊嘛。古早有啦，當今當今無了，伊當今用 plastic 了，無轉轉轉了。無轉轉轉了，了了有時伊有時賣佇嗯水佇路，毋是水佇路，毋 sorry sorry，毋是白雲山，水佇路。啊啊啊！白雲山本有時伊來，嗯。哦，上一單來啦。啊，上一單來。我是較食伊個咩啊？我是較食伊个攞參伊个番椒。番椒參落去，然後來。欸，你特別要 technique 啊！你該運你攞啊，就你欲轉按呢，滴這個轉者看。啊，無伊伊伊伊流個了落來啊，無通食。哦。啊，你無轉一下，伊會攞流到轉去碗位咯，嘛無通食哦。嗯嗯嗯嗯。欸，按怎你講就是叫做咩咯？哈，我捌看過新加坡的啊。哈，我捌看過。我捌看過，我捌看過。真記。哈，我看。叫咩？叫咩？The Maid。 The Maid，查某間，查某間。哦，無，我無看過。我到底你看 download。你到底啊 Netflix 我看到到底 Netflix。哦，到底 Netflix 啊？哦，我 try 揣看。 Netflix 啊。啊，你是你你你人知無？我毋知 Malaysia 按怎，but 伊人按新加坡 marketing promote 伊个 movie 的時候，伊人按怎捌看過伊个 poster 無？一個查某佇個穿彼個長人衫，長人膠面衫。啊，長人膠面衫，啊，你毋是有一個 veil 冚伊面的咯吼？對對。伊伊人做伊个都 real life 的，按呢想像伊個查某 real life size 的按呢 poster 哦，伊人放彼沓杯在間，你知無？哦。你按呢一個人就啊。夠嘅。夠咯夠。欸，好看。你個落去房頂問阿妹啊，閣是按怎？驚喂驚喂。我愛直在見，我愛做財經，愛等因時哦，就看到就財經了。搞啦，一粒鐘攏去哦，我是。其實你淨係 complain 哦，你淨係 complain 咧，伊人就都都客氣哦。笑啊！係啦，你個笑。我講較較笑會會死嘅。較好是較好是係到啲伊小影響係到啲行，後尾特別伊行開會時就出來就啲邊嘅。你洗手洗手時就一時鳥出來，喺呢邊。來來來，我揣你，我揣到有嘅時候，應該你個你都好下。哈哈，好棒。按怎 share screen 哦。啊，你 share screen 嘅。哦，URL。你去 share screen 會使個用。伊人係一個 mannequin 都知無？哦哦，哦，規身咧正誒，3D 嘅，毋是 poster 夾出來做 B B。你可以穿嘅咧是鳥衫，穿嘅咧咧像啊旗袍呢，了是穿。啊，then 係去財經外口。哦，特別哦。誒，有影誒，man，若是講 mannequin 啊，下條啊，三個人啊，你你一會拄著會，你你無幾長嘅咋？啊咧，我 post 去 chat 嘅位，伊個 link。哦，OK OK。你根本無一個心。有有，給你咯，有，等我等我 share，等我 try share。我唔介，我唔介去訂個 link。我等我 share。我放放就放到一半就才叫。就本。係咪這是 toilet 內咩？啊，toilet 內，toilet 外口。哦，這 toilet 外口啦，唔是 toilet 內邊啦。嗱，我 share screen 你看，按阿姐講。我唔敢訂，哦，無半行欄呢。係咪無半行？你講好來。呀呀呀邊呀波卡米邊呀嘛，看袂到半行啦。係啦，未看到，看未看到我驚。你唔知嘛？你行過一個巷著了。啊，你暗暝看看邊 night movie 哦出來，就就就才驚。無出來啊！你知哦，我共你講，人知啊，古早時啦，我的翁啊，伊欲買衫予我呀。所以逐擺買衫了啊，伊欲伊欲伊欲看伊穿袂穿，伊下一個 mannequin 那邊，伊買一個，到底買一個 mannequin 來穿看。佮你相 size 啦。無，毋是，無無相 size，特別伊欲看媠無媠，買 mannequin 啊，伊下彼個彼個 mannequin 穿彼個衫，你知哦。了，逐擺我來時啊，咧伊放個 mannequin 佇我人的 spare room 的位置。逐擺我行過時啊，我驚一下啊，有一個查某我徛。伊個成個 life size 按呢嘛，你知無？對，成個人按呢嘛徛著按呢啊。了我我逐擺行過時，著一下著一下，你知無？所以我起哄啊，我搬我搬轉來了的時候，我舉咧 mannequin，我我我我偷個了了，我下佇 store room 我共鎖起來，無看著啦。了我鎖起來啊，誠久了的時，伊的伊的姊的的查某囝共我講，伊講哎喲，好佳哉你共伊鎖起來，伊講逐逐擺我去你厝我袂睏，你知無？我想到一個查某徛面。你看，這啊，我知。伊是你是到佇 storage 遐，樣看到？無，伊係佇 spare room 的位，你知無？是是是。了有時啊，有時啊，伊歹心啊，伊予予彼個彼個。伊予伊孫睏按呢按呢一個房間啊，can you imagine 啊？你睏睏睏，你開門就起來一個人徛了，欲看著你。係啦，閣穿紅衫。伊無穿紅衫啦，伊伊有時嫌啥物衫，伊伊想著，伊嘛是下咯。你閣長頭毛一個啦，你知無？啊。有。你閣予伊，閣予伊名我罵伊啊，講欲死啊！你共你。名咩名咩？Suzy 啊名？Nancy。伊名無伊名 Bertha。 Bertha 一個。欸，你講到你七月半。 blow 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 的彼個。開會啊，開會啊，都咱咱講到七月半，七月半，七月半下面特別食物件是七月半啊？咩食？我人食物。毋是予你食的啊？那就毋是我毋食的啦，是毋是我看。我我共你講，就你報紙係講啊，新加坡伊人拜彼個七月半的粿子啊。了啊，伊人抾，伊有人去抾起來啊，抾舉麥啊，抾抾啦，抾彼個粿子啊，無抾無抾無抾別項物件啦，抾粿子個了啦。所以彼個人啊，看著伊抾的摕小英啊，你問看𪜶抾來做物？你也共𪜶抾來做物？食。賣。我舉我看舉去賣。哦。彼個中國人。誒，John，係咪？你聽到，攏聽到 news 哦，國民黨，diamond 掉哦。係咪嘅？國民黨？國民黨。嚇。伊個國民媽，diamond 掉哦掉去，recently。是咩？哦掉伊係咪物件 pattern？係咪 pattern？誒，不連可能哦。diamond。哦，diamond。不連。哦，要即啊哦。無啦，無記得啦。無記得，無記得，可能叫呢。報紙講到無地去了。伊講無記得，敢若叫爾記無著。恁規粒都空機去毋是啊？無啊，有揣著啊，到尾第二次的時講無記得嘛，毋是咩？無哦，彼個中國報就講無啊，講無地去啊，毋知影有地抑是無地。頭先去 Google search。我看人。我無讀了啦，我知是攏無啦，我就講規隻規身規身觀音無佇去，我就講。無人講是伊無連。無無無，伊無連爾。哦，伊無連是到底上到底倒落位伊觀音媽位頭呀？伊頭殼。正啊，正嘅。頭位哈。下面先哈，下面先。哦。你按呢這啊，誒，下面頭體當應該驚人呢，這。古早的人毋敢動按呢物件，就按呢，當今的人啥物物件毋敢。無 respect for anything 啊！哦，誒，什麼嗰時伊生日的時啊？伊啥物生日時啊？哦，6月19啊。那電頭共我講，電頭講 listen to，你人在電頭。這都是最驚的問題。最驚？無啦，彼是無電啦。阿當阿當會驚，阿當會驚，阿當會驚是無電，這是電頭。講電頭。加緊叫電頭去啊！電頭加啊，藥師啊，伊紅家寶啊，電頭講做 body glove 的啊，了伊的寶，伊寶是藥師三三就水的。特別伊紅緣投無？緣投。啊，知。緣投電。伊紅緣投無？話阮我嘛。等陣 OK OK，伊寫講啊，按拍破玻璃，and then 頭鐵觀音媽的 diamond 著哈。阮觀音媽 forehead 嚟講，到底遐位。了了啊，7月7月半，淡薄咱講未毋是？七月那是，but I heard the time。哦哦哦哦，無無，伊講白，伊講無，nasib baik，nasib baik 啊！伊講伊聽講，伊的 diamond 夠低個。啊！我就是會記講無頭得著咯。哦。伊伊哦爾，特別無舉著，樣掠著咧人。哦，掠著人啊，好啊好啊。掠著人，特別無碰見哈，無碰見哈咧。伊無舉著。掠著人咧，特別叫去咧觀音媽會下，誒，即觀音頂會下，你叫伊徛白布底放一支香。你知？成個自己要頭睇觀音媽會會不連，伊是啲香咧，你叫伊徛白布哈，落來就疼，落來就疼咧。欸，彼個香毋是彼種啥物香，就彼種香是妒忌的種。妒忌靈的有靈的。好了，靈香。去做工啲 torture chamber 就好啊。自己要頭睇觀音媽無連。我咧是彼種 spiral 可能種香啊，了辣掉伊身軀。 spiral。一無問題。spiral 條起燒條起起。啊，誒，你好，OK OK，怎麼講？講7月半，7月半。彼個攏看，攏去看做大戲哦。有，就一班。有，阮細漢就毋知畫面看的。一班，當今閣有啊？吼，有分 night show 佮 day show 啊，暝時佮日時的 show 的嘛對。哈，頂頭時下有。日時的 show，當今有日時的 show 啊，攏有聽講是，毋是予人看的哦。啊，有。哈，暝時佮是予人看，伊閣是頭前一逝，頭前一逝是 reserve 掉的。哈，對，頭前說，欸，你咱毋是去彼個啊，The Maid 嘛是有做著。係啊。真本是哈，哈，你我愛問阿龍，若是講你人做7月半，攏有 show，攏會頭阮做過啊，舊年攏做過啊，阮舊年做過幾時啊？吼，彼齣戲是講7月半的，彼齣戲咧是講功夫班的，係了功夫班咧拄好拄到7月半，係了阮做彼齣戲佇邊個點聲咧吼，拄好閣是7月半。所以我問我頭家，我講嗬，往時是欲做做啲檳城嘅紅燒，我頭一逝。買者啊，好咯。特別無往往往往往往往 leave it to the public 咯，所以就是欲當嘛就是這咯。 free 啦，頭前頭前無無無無，你應該你應該頭前曉加擺一逝共伊啥只 extra。無，別別別，我擺一逝共伊，咱就無再行了。哦哦哦。Maybe print 小英就佇頭前一逝共伊。關嘅戲大部分就反正攞咯。是毋是袂頭一頭一出是袂使人袂使看？頭一逝。頭啊！我會記我會記，上個是頭一出。會使看，你毋愛你毋愛坐佇彼邊㗎。我愛坐頭一逝爾。頭一逝是好兄弟坐。是啊，毋愛坐佇邊㗎爾，你看的徛到後尾。伊樣伊樣，應該應該有人講，若是你坐了吼，你會拄著人罵你，叫你煞位的。欸，阿龍毋是毋是古早。古早伊若是賣伊賣單的啊，賣單的有夠伊的頭一逝有人坐，毋是咩？頭一逝無人坐。無人坐啊？無人坐，坐人毋知攞爾啊。啊，坐人是毋知攞的，頭一逝其實是留予好兄弟坐。哦，是啊，我袂記所以當當今當當今當今遮濟佇檳城較差較慘是7月半點聲做遮濟福建班啊、潮州班啊，基本上是無人看咧。若是若準講有人看的話啦，老人家絕對無坐頭一逝。哦，因為我愛看，actually 我愛做的。你你你對來是看會著的？會咩？我對來過去過咩？檳城當今逐逐都有福建班佮潮州班的，無相所在爾。哦，咱你帶我去。舊舊做彼個潮州的紅公仔戲。哦，寶地班。啊，寶地班。寶地班，我暑假寶地班咯，我暑假。欸，寶地班就是我共你講，你記我共你講有一個潮州查某，我袂介紹予你捌咧做潮州班的。哈哈。伊的厝就是做寶地戲的。哦，你會使帶我去叫我做 make up 哦，做咧查某啊，媠媠嘛，會使欸，我愛，我愛。真予你啦，外面予你。我外面，我外面，你伊有咧查某的，我是個查甫袂 boring 的，我袂查某啊，咧拖咧頭你你對來是我帶你去啊。我愛愛愛。你換了啊，換了啊，next day 你來做 recording 變成福建啊。我咩 next day 啊？我買切客格啦。咩 next day 未嚟啊嘛？買切客格。啊。特別阿妹阿妹阿妹。阿妹啊。嗯。你畫畫就去畫了喲。欸我欸 no no no，I want to do this。我袂畫了人，我袂翕小影。毋是，你你翕小影是翕小影啊，特別你你畫了，after 你翕小影啊，你來做 recording 咯，坐了這邊時，拄拄著我人看咯。伊伊面會爛哦，伊會 make up 呢？無無無無無無，按呢啊，哎喲，走去倒落阿龍啊，阿龍，maybe 咱個伊伊查某潮州班的查某係還是檳城人啊？得檳城人啦。所以檳城人做潮州班的嚇，咱去伊厝啊錄一節目咯，到佇伊厝伊厝 WiFi。我就是共伊講，我問過伊，伊有誠濟鬼故事的。哎喲，哎，咱去伊厝錄。伊伊閣是潮州班的鬼故事，伊是正正伊正正少年爾，伊30歲爾，但比伊正正是做潮州班的。哦。嗯，所以伊會使講，伊會教你做潮州班，伊會講鬼故事予你聽。哦，我愛我愛，呢個呢個我我欲我欲記教我畫 make up 咧是咱一規個 show 是我是穿到 make up 的。伊佇檳城北做過做過兩場嘛，伊做做戲點聲，伊有教伊有教我畫本。我愛我愛我毋捌播過，我一來細漢過來，我是我我是希望。食了點聲咯。不要緊不要緊，我早早6點。你坐佇邊兩兩兩點鐘予人畫。我我袂，哎喲爽！哎喲，我咧就買穿規日去 supermarket 去 Queensway 行啦。欸，我共你講，我共你講，我共你講，欸，伊伊伊伊做過彼个工課做。無無無，伊做過彼个工課做，伊伊有伊有正正穿長彼个彼个潮州班的衫，然後佇街路邊行，予人翕照影。伊有做過。 OK，按呢，你你叫伊裝予我了。而家就是說，當今我感覺種好，咱較好名啦，檳城的人當今啊，較 conscious 啦，較濟，按呢款的 art 啊，culture heritage 物件，所以咱袂感覺到奇怪咗。哎喲，啊，我白日咱咱 organize 去，我欸，特別你講伊有伊有潮州班，伊家己有潮州班衫。伊做潮州班呢？伊特別伊伊伊穿的，我我會穿咩？我來大隻。我毋知咯，特別我毋知講伊愛開毋愛開咯，因為伊5月佇檳城北做的 show 是紅相的戲，就是講伊也冚相了，行尾一場了。哦，就是講伊相紅起來。你講你講這毋是啦，你毋是做戲，這是啥只？我咱咱係隨身幫啊，伊誠伊人誠好嘅。啊，咱三幫者，我都講我欲做，我是這我 lifelong dream 嚟，是欲做潮州班，唔做查埔，欲做查某嘅。你伊頭會有咧，你花呢，一一粒圓呢，一粒一粒，我愛，哈，我愛。我你你計講，你計講放 permanent 嘅甲啊 John。誒啊，阿龍係咪是紅燒？紅燒就是講 seal of the box，seal of the box，sealing of the box。係咪是袂使做呢？係咪是袂使做了呢？毋是毋是，伊伊伊伊 disperse 了，伊冚冚冚。哦，伊伊伊伊個伊個伊可能關，伊 disperse 了。無做了啊！因為樣袂看啊。無做了，伊一隻一隻穿，袂通做了，一隻穿，伊伊放掉了，伊莫做了。古早誠濟鐳的嘛，是啊。拍算啊，伊莫做了。一個誠誠濟鐳的。古早好趁。嗯。無，伊樣當今做不是誠濟鐳，不過但問題是，你欲看看點聲，用叫 big season 無 big season 啊，看點聲。哦，因為你你使記講講到一班物件了是啊，教我做，教我教我教我做一手。啊，我我是尼姑。你睇廿劍，咗睇廿劍。我嚇，我買我我記你伊手啊，伊手伊伊伊 sleeve。蘭花手。掃掃掃。我是。蘭花。我是尼姑，今日來來來看人。欸，我等陣。係咪？哇，有 potential 咧。有。嗯，我做做人，獨自配做潮州班。我愛了，我整個細漢個大漢就愛做。嗯。啊！啊！久你無去彼個萬山的位去叫人教你畫畫裏邊。有啊有，我驚，我我頂到我，攏毋知知古早的人會使知講啊總結，攏知叫總結咯。知知嚇。嚇，嘅總結嘛是 politician 咧咯，伊識教我人的。啊，所以我愛這個中邊，伊底邊嘅，伊底邊迄個 G 迄個字的正手邊的，等我我。這查某咯。我 share screen。咯，伊咯。我 share screen 予人看，我買的是這個啊，這手柄。好的咯。這手柄係幾錢？伊個咯。這手的。無是，欸，另外一個無是無相嘅，無是。他媽另外一個。相相一張的。去到底另外一個。啊，這個咯。等我去你，你去另外一張無是啊啊，that one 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 係 G G 的 right hand side 誒。G 個字的 right hand side，就是彼個細細個白色的，頭毛白色的，欸，毋是白色的，這這手柄的位，到底，到底，哦哦，特別彼個，彼個，哦，伊就是講伊面有黃咯。我愛伊頭明明伊頭才這物件，叮叮當當的嘛。彼個，這這個彼個是 Spider Woman 呢？哦，蜘蛛精的。哦，一種蜘蛛精。所以所以該教我。嗯。我。我愛我愛我愛。啊，這一畫一畫一半，啊一畫一半。特別你吼，伊這個角色你吼誠出味的咯。伊伊有用著，例如在四川有一種的啊變面的 technique，你聽過無？變面的 technique 毋捌。哦，感覺感覺誠興的變面的。啊，這個無 OK OK，按我同意，我就對啦，我做予你看。哦，按呢看你吼，舉手紮咧是變啊，係啦。伊伊毋是伊毋是干焦伊毋是干焦舉手紮的那種，伊是伊是伊是。哎呀，死我變做開咗對我家己。你睇 OK there。伊是伊用用伊伊伊是用手按，按呢伊變就變呀，變成相反的。哦。伊其實是伊其實是有誠薄的 mask mask 頭佇面位，伊也共有五六按啊，伊一按兩按三按四按五按，敢若白白搭上一個所在，上一個面位。哦。按拍落去時啊，伊其實其實是夠啊，伊伊伊。拆彼個線咧啊，因為伊是啊，彼個叫咩啊？啥樹林按呢？伊透著伊頭一按，頭一按就跳去裡面哦，特別咱咱咱人看袂著的，你徛佇伊頭前，伊做予你看，你攏看袂著的。哇，厲害！這功夫咯，有影吼。真好料的，哈！好了，用用逐逐擺用做的東西啊，用个用个跤落台一下。伊跤。伊袂予你聽著，伊袂予你聽著聲，伊 distract 你嘛。哦，不當按呢隻。伊逐逐一變時。誒，哦哦哦哦，伊伊伊伊一定都是有一個有一個故事佇後尾，就是講吼，激心即係變咧嗬，你看到人歡喜啦，歡喜時佢在變。哦。所以伊變裡面無相款的 expression。欸，或者是咱會使去揣補習館，個人講講我欲去彼邊做時，叫補習館翕相影，咱去行 Queensway。整到一班行 Queensway，爽哦！去去行行入去彼个 gap 位。啊，記唔記得？啊阿 John 啊，嚇？你你你買幾條 out，但佢當然無興 Queensway 咧。嚇，當然是啥物？按怎到就我是興 Gurney Paragon 咧。 Gurney Paragon 是佗位？我當然是去 Paragon 去 H&M 的。開啊 H&M。哈哈，你去排隊啊？我是去 Paragon，我無去 Queensway 就久了。 Paragon 無 Paragon 是佗位？Paragon 佇 Gurney Plaza 邊啊。 Gurney 啊，Gurney 啦，Gurney 啦。攏攏也著300箍。無。欸，我問你 H&M，人7月10個會使擺 H&M 的衫。H&M 我這邊有啊，等我 compare price 看，T-shirt 那邊賣一條 normal T-shirt 呢，半件 T-shirt 成個伊個底半件 T-shirt 是幾？ US 半件。哦，US 半件啊，所以我咪大邊買啦。我 US 的 T-shirt 我就整邊5箍就買了啦，4箍9。 US 我這邊，哪有？432 12箍，15箍。攞那邊票是屬於成個較好料票咩？伊毋是半件的 H&M。 H&M 到這邊算貴啊啦。攞隻 T-shirt 咧，普通嘅 T-shirt 我5箍 T-shirt 是無不行嘅啦，是 V-neck 啊，啊是 crew 嘅 shirt，然後是幾鐳啊個一條。有看伊伊伊內面伊第一半件，第一半件，頭前嘅。第一半件嘅。伊有嘛是 usually 一個 rack 嘅嘛，usually 一格是係彼個半件個了呢，個了無相色無相色嘅，成5箍，然後呢5箍到10箍嘅 shirt 呢嘛。新加坡咧，巴比都。嗯。嗯，maybe 7箍9 8箍9按呢咯，simple 咯。 7箍9差唔多上啦，個 US。唔係別得很貴咯，死了造型咯。欸咩？我有我就我就無造型。欸，H&M 有影較造型，佮佮 Uniqlo 比吼，Uniqlo 較好咧。欸，邊個 Uniqlo 我去？有啊，Queensway 咯。哦，OK，我去 Queensway 啦。欸，無，等等你講係你 Paragon，Paragon 是佗佗落？ Paragon。Gurney Plaza 邊啊。 Gurney Plaza 邊啊，佗落位。 Gurney Plaza 邊啊，那無位。 G G Hotel 唔是？啊，對，呀，無啦，Evergreen 啦。這間是新的咩？我逐晝去我無去注意。無無無，伊開開一禮拜仔幾爾。哦。啊，所以攏無啦，邊個我攏無。伊伊是毋是有？伊是毋是有 hotel 的？伊樓頂是 hotel。 Apartment。 Apartment。 Apartment 來嘛？一對嘛？一大是毋是？所以毋是 G 啊，毋是 G hotel 係啊，毋是 G hotel。 G hotel 邊 OK，Gurney Plaza，Gurney，誒，是我我手應該係佗位啊，Gurney Gurney Gurney Plaza，啊，了過來啊 G hotel，完了佢就過。哦，Gurney Plaza 呢 hotel 咧 Paragon。呀，對 Paragon。我頂到都無看到有 building 彼邊，新的哈，無，巴魯起。一一隻新的，巴魯開一一兩禮拜爾。無，I mean construction 我兩年對彼是無過，無半項的哈。欸，我應該是無咯，應該伊不是好像嘣一出來。哦，巴魯較起的啦。欸，為了這個 Paragon 哈，規個規個電影站嘛，換換路啊，one way 咧，了。望小啦，伊个咧路啊，毋知換來做物啊，計無輸吹輸做呢。你講咯嚇，我個塞車啊，小人。毋是毋是一條路啊，個我實都撒哈拉那個袂塞車咩？無，閣較塞車，因為你有誠濟路，你袂袂，我愛轉，我佇 Pulau Tikus 愛轉 office 吼，我欲踅落大繞當陣做。哦，踏腳車咯，白頭。我有想過本呢，特別跤車佇。驚咯，予人弄，係啦，耶！跤車予羅哩弄。特別咱當今毋是講跤車嘛，啫。係啦，H&M 講 H&M。我該不落去啊！欸，咱去鋪攞咪，咱去邊等時咱去鋪攞咪。食叻沙。我買錯，我去鋪攞食叻沙個 something 個個 something 我袂記啊，咩物件我嘛講。欸，butterfly farm。食咩？鋪羅當然，欸，一個鋪羅當然有一個所在叫做 Hakka Village，你使去邊𨑨迌。哦，佚佚佗咩？嗯，伊是食客家啊。伊厝呢，老厝老厝呢。嗯，係啦，伊規个甘榜變做當今啥是一個按怎講啊？啊，residential 的 theme park 按呢。哦。得落有影所以就是啲啲普羅巴里布拉。普羅三杯。巴里布拉有安尼一啲啲 teras 啦。我袂曉咯，我袂曉，因為我其實少去邊嘅，我無咪無識彼邊嘅路。我去邊我是隨我朋友帶落。巴比都，捌去過邊個巴比都？我去啊！你一當我頂5禮拜捌去呢。對啊，伊就知講主學喺邊啊，遐比我較識喎。唔係你，我朋友講咧，你 Paragon 毋是 haunted 的哦，有鬼哦。哦，好了。我邊咧有一間 shopping mall 毋是 haunted 的。邊咧冇個咧。伊個 Paragon 的中央毋是有一座 building a bit colonial 的。彼個是 Uplands 咯。哦，我捌見過，我細漢時。灰色的厝誠媠的。哦，伊是到底後尾去啊？無邊啊？邊啊？邊啊？無，伊就是伊就是佇彼邊爾，所以你佇彼一間鬼厝，伊就是佇鬼厝，你就看著 Paragon 伊個 Paragon 就是佮鬼厝相一個相一區的，伊是相一個 compound 的。哦，因為彼邊 ruin 的，你舊厝誠媠嘛？欸，無伊舊厝佇，伊舊厝佇個。啊，你伊厝遐，我的頂頭我一個 cousin 遐，哎，毋知你聽著阿玲姐姐，你會記哦？啊，講伊講伊攏捌去過，伊毋知家己人會厝來。伊講伊捌去過，伊有一個查某大學邊的，伊的厝，伊是無講看著鬼的啥物啦，伊逐擺講穿烏衫的彼個人。了伊的厝，才一個 portrait 的小影，小影有時共布冚掉彼邊，伊伊小影。我聽啊，實在記得，特別我毋捌家己毋捌去過。我欲去啊，Paragon，Paragon 啥物件食啊？明7月時，家己食欲去過7月半的故事啫。對啦，佢來講食。哈，我物件食。7月半。有鬼啊！欸，不不不，咱講咱講，OK，7月半，咱做著一班咯，咱去看彼邊跤咯。彼邊跤都是一班。有阿妹有啥物便當講阿妹莫做物件，7月半莫做物件，袂使泅水，袂使泅水，莫出莫泅水，莫旅莫旅行。哦，莫旅行。袂使 whistle 哦，whistle 按怎講？福建。噴喙。袂使噴喙。啊。噴 B B，噴 B B，自己講噴 B B，噴 B B，噴 B Q，噴 B Q，哇！那似咩啊？阿龍，噴噴 B Q，噴哦，噴 B Q 啊？啥物噴記蕉？啥物噴記蕉？噴 B Q，噴記蕉呢？來先啊！ Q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  for Queen Q 哦，哦，半支 Q 啊，哦 Q 啊，A B Q 誒 Q R S D 嘅 Q 啊，半支 Q Yes yes yes，半支 Q，我毋知我冇聽過半喙，我逐擺講是半喙，半喙。哦，了啊，了大部 OK 我問人，當今攏感覺著。拜四人，欸，拜四人不啦，拜鬼，這7月中、7月半啊，較少了。because 少年人無拜，少年人有拜哦。maybe 你會使去 download 這個 app，7月半 .com，你去 download 個 app。比我看有陣時哦，伊樣毋是七月半本拜彼個是啥物意思？哦，拜拜佇十字路彼邊。是有，剛剛講厝內有囡仔。了囡仔恬恬暗暝有含面，恬恬哭。頂次咱嘛是有聽過，就是講啊，頂頂過這是。伊樣就佇外口路位就擺彼個物件，了都擺的時呢，就是厝內人敢若袂使出來看的，但爾彼個擺的人擺了就是分別行入厝了，袂使去看伊，了就是放彼個物件佇彼邊了的。頂次就是講啊，頂次我會記嘛，頂過這是包人講，毋知講伊伊毋知啥物事啦，伊啥著物件咧是樣特別去，毋知欲舉，特別買物件多一支，啥物有一件，啥物啥物咧是去彼個。哇，我小弟。哦，哈哈哈哈，對對對，毋是像按呢款那頂。特別彼個無像嘛，彼種是半暝10點去拜的咯。這種我是看著，伊一暗暝樣拜佇十字路。哦，我知我知有咧是 accident。嚇，好啦，拜十字路的咯嚇。好啦，十字路啦，暗暝啊，到7點幾8點按呢款拜咯。哦，拜，你是拜來做物保庇你，還是出事了去拜？出事了去拜，其實講莫來做亂，莫來做亂。哦哦哦哦哦。欸，我講一个物件嚇，我講一个物件講，伊毋是鬼的啦，伊是講這隻結果我風險無你甲想著呢。我的一个我的表哥啦哈，我姨的後生，伊都我姨都無咪無咪暑假樣逐擺，你知特別靚啊，逐擺嚇，淡薄驚講著浪嘛對。嗯。了伊都阮都厝我厝是洪教的嘛。伊人你知洪教，伊人有舉一個啥個啥個洪教人的彼個啥個散步呢？你伊個你叫做 Saint Christopher 啊，伊是啥保都保庇你駛車平安的啊。嗯，Saint Christopher 啊，出門平安。了，伊嘛是伊嘛是伊有一個伊個伊一個牌咯，係 Saint Christopher 下只講會知，伊一個牌嘛是 Saint Christopher 是毋是伊扛掉一一 Baby Jesus 就是？是啊，是啊。伊所以伊 travel 咧，伊是成個 travel 係 patron saint 嘅嚇。幫伊大啲嘢幫到較食有呢嘛。所以伊都伊都嘛是買啊啊，伊嘛是買彼個紅包，毋是紅包，買彼個彼個糖，毋是糖果啊！你知彼個聖約瑟的牌咯。 medal 啊，medal。你會記，攏若是講看過人，攏會知啊啊！我報價才講會知，伊個 medal 內面，伊有一個。啊！伊成藍色，你看特別成透明透明淡薄，了伊 under 伊彼個透明藍藍的筆是鐵的，彼個伊彼個彼個金色還是金色還銀色？哈哈！特別你知伊白，伊只成那伊成碰碰成淡薄淡薄成個水，你知我講咩？哈，plastic 你看一按的。嗯。伊都打敗咯，伊我伊都無咪贊成，伊打了就講啊，毋知是我媽是我姨就買一個彼個，啊聽我媽是買一個彼個牌予伊保庇啦，講係到底伊手伊個咧手鎖匙位。啊。了伊就打敗無落久，有一日的時，伊當就聽著伊著 accident 你知無？弄甲啊，彼個 bas 過啦。哎喲。伊哈，弄甲 bas 過啦哈。伊个門上擺，伊个 bas 過啦的門落去，你知？伊 bas 過啦門若無漏啊，你知就砰砰咁砰砰咁啊落地呢，哈呢 bas 過啦，伊 bas 過啦的門落去啊，了啊，了伊門落去了，伊个伊个伊嘛是伊擺嘛浪咯，規定擺個抹去，了伊人講死啊死啊死啊，解啊知道，因為表哥無輸哦，無著傷著啊。了伊人去扣伊物件時，伊扣伊鎖匙，伊擺個抹去啊，扣伊鎖匙，伊個伊個 pendant 曉，好好個了啊，伊 plastic 一擺啊吹啊，規个成個霧霧起來，一滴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 個了，就是伊個咧咧 plastic 一擺，所以一下伊變做吹吹的那種去咯。了我我我聽我伊啊嘛，人講這是聖 Christopher 啊 protect 你啊，保庇你，伊共你第一 impact 個了入去，所以伊規个彼個 pendant 吹個去。特別伊伊無輸，伊人無輸。我風險想著毋知怎麼保庇保庇。哈，伊毋知做按怎這都毋是鬼，特別風險想著，你看到物件。毋是鬼啦，特別這個是這個是保庇 faith 來嘛。哈，保庇啦。保庇。欸，John John，攏逐逐擺吼，John。哈。啊，邊個福建啊，攏逐逐擺講唐人的神啊。哈。鬼啊，按怎？我毋捌講過 Christian 是按怎有 Saint Christopher，then 有啊，有講過。哦，無講過，有 introduce 哈，有 introduce 講 who to who，and then 住住加住住。你而家係咪線啊？咩啊？到底，哈哈哈，到底有幾線啊？幾個線啊？十二線。哈，幾個線啊？到底真正，真我毋是 Christian 的人，我就是真正無明白講。那你叫怎講教？我人有白啊，有。伊無，這無咪像啊，這線個無咪像。因為因為真正真正艱苦，because 啊，伊若是講若是講講個 saints 啦，啊，有的 Christians 無 believe in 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 certain things 嘛，是講阿 John 而家來講，可能個 offend 著人會無好咯。哈哈哈哈。是。個人個人會相信。哈，是講我我我若是上個講，若是講 Mary 咧，就成個一百多嘅時咧，就叫 Mary 咯。真講。欸，我共你講，阿 John 我你你笑啊，共你講啊，Mary 啊，逐個逐個 protect 我啊，你知？啊，你講我按怎 protect 你，佢就打百多嘅時 protect 你講咩？我我我無共你講，看著鬼啊啊南西我共南西講，古早蹛佇啊 Gurney Drive 看著鬼的時候，哈哈。啊，人就講是正是正嚟嘛，對，係你係你係攞嚟。浪交會啲浪交會嘅，哈哈哈。啊，到啲海入來起來，啊，係你係你點寫時啊？若是看到啊，你看到目睭 orange colour 啊，看到你啊，你感覺會驚的嘛，對。特別無的，叫 Mary protect 啊，all the way 直直念念 Hail Mary 到甲厝，免驚的，無伊無伊毋敢挖你的。你念咧 rosary 啊？哈！我念 Hail Mary 到厝咯，到甲厝到甲我開門入去，我的心定定的，無無驚無半項的啊。我毋是按呢款爾，拍針本是按呢，我佇驚針的啫。古早我細漢啊，我會共老君相拍的啊，because 啊，我驚拍針。係迷失掉。喂，等陣等陣等陣，你你針你老君阿未拍，你個拍針是你學你你老君學你拍。無無無無無，我我我會我會踢我會踢老君。你踢你老君啊？啊，我會踢老君的，閣是驚嘛，細漢時，了較久的時啊，伊人是掠掉你無插你的嘛，你愈驚愈掠你，你你上加你細漢嘛對。所以啊，伊迷失幾若咧掠掉你的才來拍針嘛。所以我第一驚就是針啦，到尾時我我就愛拍針啊，就逐逐逐逐日就愛拍針的時，變做做念 Hail Mary 啦，念甲無驚去。哦，應該你針上甲鬼款啊！你知你針哦，上甲是鬼是 monster 啊！我你知是按怎？我一道時我著我著 dengue fever，你知哦？了嘛，就當日就愛摕血嘛，一一日欲摕幾兜血，我驚，你知哦？所以變做做啊，閣你袂當大人啊，閣袂使共老君相拍了。袂使落老君。你拍英國中，拍英國中。袂曉嘛，所以無法咯，加出基金變做做啊驚嘛，嘛是舉 Hail Mary 來來來做做伴咯。啊，無驚去當今，當今我閣會共我翁講爾。拍舉血免驚的，講 Hail Mary 無疼了，有影的我我無騙你的，無疼做一下。特別我有聽過 B B 爸爸講過啦。伊講講講，伊早奇怪是講，伊有家己人本是 convert Christian 了嘛。伊講哦，once once 伊人 convert 去啊吼，伊也無按呢濟按呢款的 story 啊，意思講伊也無按呢濟按呢款看著啊，抑是。啊，negative 物件。有影有影，嗯對，嗯。是毋是？啊，像我先我看我到別路吼，是做就招本了，我本垃圾掉。無咩？意思講無彼種 experience 啊。講不了，也無咩相信啊，哈。哦，哈哈，好啦好啦，有人啦有人，有咧走相信。啊，就招去咯，experience 無按呢濟去咯。毋是講我無相信本啊，看我了本是 still 相信，是講無按呢濟款的 experience 咯。 Sometimes 就是上個 surrender 伊個，你新加坡就無像目睭去呢。 Maybe 是講看著看著咯，上個下面講有有 Mary 嘛，so 啊看著看著啦，leave it 予伊啦，伊共我人 settle 咯，你可能 maybe 是按呢款啊。你成日報報比如共你報，欸，我有一擺的時我是有這 somebody 啦。伊講啊，我想到伊一個伊查我有聽著，伊查我有聽，伊伊是到底 Australia 名物去啊？講伊去珠山的時，共伊朋友去到做工珠山的啊，了時頭一道就出來就欲去看 client，那是去行嘅，你叫名咩啊？水管啊？我知伊買，毋是水管，這隻久咧無對對來，伊的八卦，毋是八卦，啊，較早過八卦，伊名咩啊？啊！伊名咪去，我煞袂記，伊名咪去。伊有一個，伊頂當時是講講，伊 Australia 對去時，我伊嘛，我捌伊嘛的，欸，煞袂記名咪去啊啦。Anyway，伊講伊的伊媽，伊媽毋是佛教的嘛？佢教伊媽，伊媽毋是佛教的。你欲招我出去𨑨迌。伊嘛，欸，大粒頭裝也袂啊，大粒頭就嚟啊！伊毋是佛教的，伊嘛，伊是看，伊是伊是夢夢著一暝是夢著。伊講伊看著像個一個像個佛祖媽呢，誒，查某出現佇伊房間位。Then 伊看到咧，伊毋知啥物來是佛祖嗎？啥物毋知你知？然後伊就看到，伊講伊無驚，毋知講味著芳芳啊啥物，我袂記得無咪知伊 detail 啦。Then 伊就袂記啊過啊，嘛是無插藥咯。伊有一日搭巴士過 Pulau Tikus 啦，就是彼個 Pulau Tikus 的彼個 Immaculate Conception 的 church 啦。到佇 convent 的位啊，啊就講 convent 的邊仔啊，convent Pulau Tikus 的邊仔的 church。伊看伊過遐平時，伊看到彼個是 Lourdes 的，欸無是 Fatima，是 Lourdes 的 Mary 啊，Lourdes 的 Mary。伊看伊坐巴士過的時，看到，哎喲，這就是阿妹看到伊的，無你甲看到。Then 伊是伊變做 convert，伊去 convert 就變做紅教去啊。哦。哈！伊阿妹看到伊，伊毋知啥物啦，後尾過的時才看到。哇！欸，了。其實我有一個朋友本是按呢款，伊就就頭頭聽著紅毛 version 的一條，related with Christian 的歌，我袂記得叫啥物，啥物Amaze 毋知咩咯，袂記得彼個歌。 Amazing Grace。 Amazing Grace 咁，Amazing Grace，所以我一直聽著紅毛的 version，所以伊去到 Australia 的時去 Australia 旅行嘛。你旅行的時候，伊閣聽著這條歌咯，因為伊 before that 伊直直上，一直直有人共伊講 about Christian，Christian 咧，伊伊十外二十我呢。你去到 Australia 的時，伊講 OK，是有影你愛我對你啦，你予我聽著 Chinese version 的 Amazing Grace。哦。所以我後伊有影聽著，奇恩典呢？伊有影聽著 Chinese version 過後，予伊聽著 Chinese version，這條歌，所以無法伊對哪伊講話。我有共你講，我看著我我有看我我看著這個 Divine Mercy 的。嗯哼。 Divine Mercy。欸，Jesus 啊？你你開伊開手咧，了有火出來嚇，有火出來嚇，一閃嚇。我佇公司的時啊，我佇公司咗無18歲啊，19歲按呢爾啦。了，我 because 我佇公司了我誠 disturb 嘛，我我去行行路佇 Jaya supermarket 佇 PJ 這個。對。了。但當時猶未倒過啦，誠久以前啦。未倒過。伊倒去啊嘛，就喺 supermarket 倒去啊，毋是啊？啊。炸去啊咯。啊，破去啊無了。了，彼個點寫時，伊人去做 renovation 咋。拄拄好，我行的時，拄拄好3點啊，佇一個 corridor 啊，上個啥 lorong 行呢，伊人去做 renovation，破破物件，了上百塊了誠濟啊。毋知按怎我會行佇彼個 corridor 佇我面前，伊 Divine Mercy 出現。哦。哇！佇佇佇我面前啦，了伊有誠濟車佇後尾有 stars 啊，佇伊家只後尾真正濟真啊濟粒的 stars 就對了的。哦。啊，了了時啊，伊共我笑啊，了伊手啊會火出來啊，彼個藍色佮彼個 orange 色的香啊，你知無哈？你看了啊，你會心亂啊，一下煞煞甲無去啊。清氣可能。清氣哈，清氣無有影無 feel 講按呢上甲物件趯掉。這又是啥物？哈？你們咪是咧介紹就是，意思是 Jesus 的 portrait 啊，耶穌的小影 painting。哦。叫做 Divine Mercy 啦，意思是 specific。我毋知 history 啥物啊，你講你 explain 這是句句話。 Divine Mercy 是3點 hour of mercy 嘛，3 o'clock hour of mercy 嘛，對。晡3點。點聲，嚇，伊四點聲。哦。特別你知彼個 painting 是句句話啊？伊當然咱看著彼個 Divine Mercy 的 painting。彼個我毋知，彼個我毋知。特別就是按呢款的火，I think 有人看過，你知哦？但無按怎會伊會畫一個色出來。對。啊，我覺一個啊，sorry sorry，講講。頭一日我看著，了一下無去了，第二日我閣倒轉去，都是3點予我看著，雙雙彼個點聲。彼個是你知，你已經知 Divine Mercy 的物故事啊，袂的物件。毋知，我毋知，我毋知，我有影毋知，我毋知。了第二日我閣倒轉去的時，我閣看著，閣是三點。做第三日我閣倒轉去調轉去揣，你知哦？阮看著三日，第四日也轉去，第五日轉去，逐逐日轉去無了。哦，看到三日。哦，你三日啊，三日爾。你看到的是伊面哦，伊個。真正真正面，伊 just 佇我面前爾，佇上加上加 about 3尺，離開我3尺按呢。了你會知，你會你看到你伊會看，你知是啥物物件？你知是耶穌啦。彼個點寫是會知，because 伊面嘛。哈。特別我毋知是蝦米來啦，我就講伊。你無看到你無驚咩？你咪是講伊是啥物物件出軌？欸，無驚欸。我無驚，你平安。哈，特別我。真正坎的，真正坎的。我無驚，特別我目睭直直流，你知。哦。彼個點寫是啊，袂你目睭袂 stop 的，流流上加上加上上加水轉，你知無？哎呀，個攏講這種吼，真濟啊！特別近時我講七月十四，但是我八字八字八字，另外一個 topic，另外一個 topic。我我這種我本真濟。八字八字。好好好。你你做別個 topic 的時啦，講講啊，你出做啊，這個 topic 啦，我本會寫我真正濟。哦，你家己的。我我哈，我就是欲知做咩事你 convert，我就是欲八字。啊，我認真，我達到有的，毋是，逐逐人問我，有時我不曉講。我講了驚人無相信。哈哈哈！哈，人講你笑的。啊，maybe 看過人就明白，無看過人就講你笑的啊。欸，別一人講，別一人講過啦，別一人講這叫做啊啊，你是淡仔毛毛毛毛菇講嘛？講到你阿魔鬼嘛，然後佢想到這，特別我本學大粒頭，係啦，毋知毛阿魔仙啊，阿魔尪公，阿魔尪公。啊，等陣，我咧特別是阿無尪公，阿無尪公對。特別我欲問這個，我叫大粒頭，大粒頭起來 Skype，大粒頭講伊伊講就是最近有啥物 accident 怪怪物件，大粒頭對。 Hello。哈，大粒頭歡迎。遐幾日的時，我你位佇佇 Mississippi 有出厝，你你看著 news 無？無啊。真正古怪，真正真正 strange。哇！你聲這不是咧 sexy 咯？毋捌滾車呢。 OK，來，你看講 Mississippi 了。 Basically 就是。我想你講我我我想你講佇佇淡江本啊。無，我我佇位 Missouri State。哈哈了。 Missouri State. So 我 I think I'm not sure how close it is to 你位啦，but it's basically in Missouri State 啦。哦，佇 Missouri，毋是 Mississippi Missouri，OK，講。在 Missouri 位，it's all over the news 啊，伊個 Huffington Post 有 all over。哈了，按怎？Quite quite quite 大件事啊，but anyway，so basically 就是這個查某囡仔會去 school，so 伊換伊的車，so 伊換伊的車佇佇country highway，then 伊的規條路 surrounded with 加工的的的 plants 個了啦，so basic it's what do you call 無人有，not normally 無人的啦，所以 just 條路呢。係咧，你查某囡仔著 accident，伊的車頂，okay, then 伊的車頂了 crash，伊的車就 crash and everything，了initial res the first responders 過來來，伊人來了 try to 舉啊彼個查某囡仔出來，個查某囡仔出掉佇內面嘛。所以人舉舊啊，蝦米甲了 try to 救救救救救，甲了袂救知哦。我伊彼個查某囡仔換的車就是彼個90的 Mercedes 來哦。哦，這樣。啊，所以真正用哦，舊伊的鐵舊袂出來，按照伊的 equipment 甲了爛知哦。哈哈。彼個查某囡仔出佇內面了，伊的車規個 crash 得了了。了 very strange 啊，because 無。你人去等 fire engine 彼個 fire engine 人較來，伊人去等大，但 fire engine 人無來啊，你人毋知講伊查某囡仔有 how serious injury，所以人直直直直 panic 咯。Now out of the blue, because remember 啊，伊就是一個 highway 來啊，country highway 啊，surrounded with cornfields 啊，無人無半項的啊。Out of the blue from the cornfield 啊。一個老阿伯行出來。耶！OK 哦，then 嗰個字咧就是彼個老阿伯咧，就是穿 Catholic priest 衫。耶！行出來，行出來啊！是人講，你查某講，let us pray，let us pray。彼个 first 彼个查某袂出來啊嘛，伊人講miss 袂行路出來，就去等 ambulance 等彼个 fire engine 啊。彼个查某講let us pray，let us pray。你誠是一个老阿伯穿 Catholic 衫 from the cornfield 行出來。伊查某你是講就是講 let us pray，你查某到底車內面就 trap 掉呀？啊，彼个查某內面的車就 trap 掉的。伊講 let us pray。啊，你伊人 first responder 阮 try to 救救袂出來，你伊人毋知講 how serious 你查某的 injury，所以伊人覺得逐逐哦樣 accident 逐逐嘛 panic 咯，because 伊的車 is crash 甲真正 serious。所以你查某講let us pray，let us pray。然後 out of the blue from the cornfield，就係老阿伯行出來穿 Catholic priest 衫。哦，了。嘅彼个老阿伯講，哦，come I let us come I pray together with you 哦。嘅，真正記得啦咯。一逐逐人到底後尾會看著在哦。敢若人看著你 responders，敢若看著你老伯啊。看著彼个老，彼个老阿伯穿彼个 Catholic priest 彼个 all with the。你係 collar 咧？啊，彼个白 collar 啦。啊哈。 then 彼个老阿伯閣會 produce 出來，伊个女人用的彼個油啊。哦，你 olive oil，你 holy 是 holy oil 啊？啊，彼個 holy oil 出來。伊是 olive 用 olive oil 做的 holy 嘅，就是 Easter 是 bless 嘅你 holy。啊啊啊！伊 produce 彼個 oil 出來就 out of nowhere，你講講，這個按摩的 priest 嘛，那會 produce 出來彼個物件。哦。伊 produce 出來就還彼個女人 Catholic 用的 oil 啦。伊 produce 出來，了伊人講彼個伊老伯共伊人講calm down，calm down。Let us pray together 係咪個了？Don't worry 係咪係咪？伊人嘛，OK 咯，out creepy creepy 較袂 creepy 啊啦。所以彼个老伯講 let us pray 係咪 pray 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 了的時，伊个老伯講 OK，你的 equipment 個了 will work，don't worry，你 equipment 個了 will work，you will get the lady out 係咪個了？So after pray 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 了，fire engine 來，fire engine 來了。彼个老阿伯行一邊，彼 fire engine 舉舉彼个查某出，manage to 舉彼个查某出來，they turn around，伊老阿伯無去，伊老阿伯無去。In the middle of a country highway, surrounded with cornfields。特別有隻 witness 看著。啊，無人的，so until this 早幾日 happen，so until today 無人講出最，伊人有 draw 一個 sketch 出來，try to find 彼個老阿伯。But that is very strange 啊！喲，the logic is 你寄你寄你 link 好啊，我無看著 story，你寄你 Huffington Post。等我寄你啊，等下。了，哦，奇怪，哈，這句叫毛毛菇。 Olive oil 是做 salad 的咩？係啦，會使本是 because Catholic Church 也一人用你，because 啲 Italy 嗰邊Mediterranean 有隻隻 olive 嘛，所以 olive oil 是當做嘅，成個人講人燒咧啊啊紅光燒咧火啊點咧油咧油啊，你看你看物件啦，because 嗰邊咧啊到底成個 Mediterranean 有隻隻係一種油，所以用咧油來成個抹抹你頭嚇 bless 啦。 Cross 這種的。 I don't have the I know what it is, but what I don't have the word in my mind right now because my mind is a bit fresh. So I don't know what is it called. I know what it is, but 我當今我腦想袂著。啊，了你伊是舉愛嚟做咩有講哦？你 article 睇著。伊舉來，伊來舉來 bless 咯。哦，bless 車啊，bless 伊查某。我毋知啦，但伊人講伊个彼老伯 bless bless 伊講你的 equipment 會 work 了，你嘛 panic calm down calm down，伊人拜拜先。特別是伊彼个彼个甲了到底合名的 first responders 甲了 witness 著啦，樣看著甲了嚇。甲了 witness 著，伊人會畫 sketch 畫伊面出來。哦，奇怪哦。真正 strange，真正真正 strange。你毋是一包，阮阿包聽過。 Then the okay, the logic is this, okay? If you look at it scientifically, mana 有一個 priest 穿 Catholic robes In the middle of nowhere on the side of the highway surrounded by cornfield。一個 logic，頭一個 logic。第二個 logic 就是這個 Catholic priest 閣有彼個I think blessing 彼個 blessing 的 oil。That is very strange。And then after that，伊人做 every first responder，後面個啦，伊 Catholic priest 無去。Because 伊人 actual accident 咧，伊人 block for almost a mile 的喲。伊人 block 規個 highway for 1 mile。Like 1 mile radius block 在喲。So where 伊個 Catholic priest 出來？There's no way to explain. And it 出來 out of nowhere. Then 伊人 try to 揣彼個 Catholic priest 去等伊 Catholic priest，伊 Catholic priest 無去無去。Not a trace。喲，吉利哦，I mean 好啦，好特別吉利啊。又吉利又好聽，又吉利又好聽。對，very strange 啊！人講人講無無紅毛的 story 嚇，這個就是紅毛的 story。哦，that's why 我共你講，你毋捌做過紅毛的。好啦，不得，或者咱或者咱講啊，紅毛講。OK，感謝各位聽眾，先生這禮拜咧就講個一邊先啊，那個另外一個節話題上面我未記。哦，邊頂食風按怎去哈？OK，較濟咱講啊啊，這個禮拜特別嘉賓是一位啊校長阿龍。耶！應該無心，應該無心的，無伊等你做啥物物件 something。有人講講話。哦，跟你講的話，然後閣有啊，我人個老焦啊，鬼先生南西，感謝啊。 Hello，拜拜。老焦聽講遮講，阿面特別嘉賓遮講，啊，閣有新疆、新加坡等陣咧，芭比都。哦，拜拜。啊哈哈！你你啊你那個有 Skype 裏面的啊，哦，等陣，芭比都咧是學愛學愛學點阿龍呀。呀呀呀！哎呀，你陣時阿龍你欲要，你陣時。了閣有閣有就是一定逼啊！人哋講就係物件嘅，你咪做我歹勢啊！你會歹勢咩？好心。嗱，今日你來回對袂？你歹勢呢？係啦。你嘛是南西嘛是會？OK，了閣有到底只啊 Skype 內面毛毛菇佮大粒頭，了個青子困起啊，特別一個 connect 掉個。我是毋是青子先？無無啊，困去啊！OK，感謝各位聽眾收聽啦，希望攏會七月平安啦嚇，七月拜時拜好好，拜拜無人殺無一句，拜拜無按呢拜呢物件。了啊，過夜時8月時，咱閣來傾一我對馬來西亞時，咱會記我到底去啊，檳城福建 .com 的網頁位咧去 sign up。啊，maybe 叫阿龍叫彼個叫啊這個啊杜芭比杜來啊。 OK，芭比杜來檳城，來檳城唱，9月9月21號時，然後來檳城，我甲數嚕。你還是閣有啊，閣有一啊啊去 KL 時是9月7號，到底係咪啊嚇？南西到底得來講大陸講啊。邦邦沙咩啊？邦沙。 Bangsar Village。 Bangsar Village，Bangsar Village。 Rose Duck。 Village Rose Duck。你唔是話會有咩？直接都講。無啊。哦。 Bangsar Village Rose Duck 的位啊是毋知到底 Bangsar 伊 mall 的內面的哈。伊 mall 內面的啲。伊叫做啥物 mall？Bangsar mall 啊。 Bangsar Village Mall。啊，Bangsar Village Mall 內面叫做 Bangsar Rose Duck，啊，不是 Village Rose Duck。 Village Rose Duck 無 Bangsar，特別 Village Rose Duck。 Village Rose Duck，去 Village Rose Duck 會找人，彼邊泊車用啊。用。 OK。啊，我第所放12點啊。 12點較早，若無啦較無咧濟人。較早若無啊，你11點幾去啊？有啊，是我放1點可能爆炸未。啊哈，OK OK，了了了，攏特別去檳城福建 .com 的網頁，還是去啊 Google Plus 檳城福建的 page 位，啊，無就是去 Facebook 的位，人到時看到一 link 嘅時，我袂人 register，register 就是講報名啦，我會知講幾人，我家訂到。Then 啊，然後到底檳城嘅咧，9月21號咧，希望毛毛，無毋是芭比嘟。會來呢，就是變做芭比嘟的聲聲啦，係啊，芭比，你是芭比啊啊來檳城嘅時，你會使出來參加呢，就是去娘惹 breeze 去娘惹風，吹海風，吹水水，你是啊，咱去 B B 娃娃樓廳。我陪接嚟哦。嚇？我陪 B B 娃娃接嚟哦。你望就會笑，誒，別人有骨子哦。誒抱 V 哦，誒袂使會抱阿頭頂，我使抱 V 無無，伊會抱 B B 娃娃咩？你真 strong 啊！真 strong。伊會抱 B B 娃娃，我唔想欲看咯。喂，我死啊！自私咱叫 B B 娃娃坐船係到底伊人我坐船過來啊，嚇！咱叫咱叫阿邊開，船未夠啊！伊徛佇船頭位，你伊穿白色，甲你成個講笨媽可能。哇！你做看得快。大丹尼啊！係咪物件大丹尼？大丹尼！我大丹尼！這個我，嗰條情咧來，我來發燒來啊！誒，伊伊會準吼，伊會 speed about 80 kilometer per hour 可能，你一徛佇盡頭那邊較好過。不會不會咧，嗯。OK，了了來使就是，計，咱就是9月21號時使來參加往頭啲娘惹 Breeze 啊，誒誒，這個娘惹誒 restaurant 位，到底啊鐵軌位，到底 Straits Quay 位。After Straits Quay 位，咱 maybe 咱過去踅踅去看看風景者，了時 maybe 咱會使去參加檳城 back 去看戲台。有，咱是去看戲台啊，阿龍。啥物看戲台？毋是講咱去食啦，你娘惹 Breeze 咱去行行咧，成貴啊點四十換十點幾嘅時，咱是去看戲台。哦，看戲台，我直接聽你講看戲台，看。哦，看咱戲台，看你係戲台。咱是其實是戲台，咪咕台係多啦，咱去咪咕多。啊，咪咕我帶人去食。好好好。裝彼個穿穿彼個衫，共裝裝嘅。就主辦啊。特別望望望望上向嘅咯，because 真係真係有鬼出來嚇。不要緊啦，有鬼嘅時候。了了，爸比拄去扛彼個、彼個，你彼幫伊去帶彼個假啊，啊，扛了去。啊，老莊哦，咱哈，咱是咱看那幾名 activity 啦，咱袂到下邊，下邊有咖啡店開到暗暗的哦。媽媽就咯。下邊南面有媽媽咩水機？無無水機那邊無啥，水機那邊可能有吧爾，酒吧爾，有一間啉酒的啦，啉酒的是開到一點的咯。哦，伊無啥咖啡的，食咖啡，毋是食食食 dessert 啦。 10點半關店。哈，無，咱是呢，咱是咱是 maybe 咱7點食到啊個9點幾10點呢咯，9點呢，然後咱去飲咖啡。咱買 coffee 嘟哦，咱去 coffee 個 start，然後是咱去行了，咱咖啡啊吼，叫啊芭比嘟啊頭頂，那是那是咱家去啊，家去家去看戲台。哇！我隨招我聽無啦。有戲台哦。伊是一 stage 啊，兩 stage。啊。你聽無啊？你只聽到嘟嚇？啊，我聽到嘟一個人爾呢。係啦，啲啲 geram。geram 你聽唔到嘟。OK，感謝各位聽眾收聽，下禮拜再見，拜拜。拜拜拜。希望老多啲人，下面去報名，去邊咧學見的網友來報名，感謝，拜拜。我想別放誒。我咧聽。歹啊，我的沒 connection 喎。他媽的！我放你。哈哈。